ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުސެން ސޯ މިހަފްތާ ތިކުދިންނާ ބައްދަލުކޮށްލީ ތިކުދިންގެ ހިތުދަސްކުރާ ފިލާވަޅަކާއެކު. އެގޮތުން ތިކުދިން މިހަފްތާގަ ކިޔަވާނީ ސޫރަތު ޝަމްސް ހިތުން. ތިކުދިން މިއަދު ފިލާވަޅު ސޯއާ އެކުގަ ހޭދަކުރާ ވަގުތުގަ ޤުރުއާން ކުޑަފޮތާ ބޮޑުފޮތް އަދި ލިޔަން ބޭނުންކުރާ ބައެއް ސާމާނާއެކު ތިކުދިން ދިޔުމަށް ސޯ ނަސޭހަތްތެރިވަން. މިއަދުގެ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ހުރިހާ ކުދިން ހިނގަމާދޯ ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ތިކުދިން މިހަފްތާ ކިޔަވާނެ ފިލާވަޅަކީ ސޫރަ އައްޝަމްސް. މީ ހިތުން ކިޔަވާ ސޫރަތެއް. މީ ތިކުދިން މިހަފްތާ ކިޔަވާނެ ފިލާވަޅު. ތިކުދިން މިއަދު ދަސްކުރާނީ ސޫރަތު ޝަމްސްގެ އެއްވަނަ އާޔަތުން އެ ސޫރަތުގެ ނިޔަލަށް އެ 15 އާޔަތް، 15 އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ރަނގަޅަށް ކިޔެވުން. އަދި ފިލާވަޅުގަ ހިމެނޭ ވަކިވަކި ކަލިމަ ބަލައިގެން ރަނގަޅަށް ކިޔެވުން. މިއަދުގެ މި ފިލާވަޅަކީ ތި ހުރިހާ ކުދިންނަށް ވެސް ކާމިޔާބު ފިލާވަޅަކަށް ވެގެން ދާނީ، ތިރީގަ ފާހަގަކުރެވެންވާ މި ތިން ޕޮއިންޓު ވަރަށް ރަނގަޅަށް ތިކުދިންނަށް ފަހުމްވެ އެނގި ހާމަވެގެން ދިޔުމުން. އެއީ ސޫރަތު ޝަމްސުގެ ފުރަތަމަ އާޔަތުން ސޫރަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ހަމަތަކާއެކު ހިތުން ކިޔެވުމުން. ސޫރަތު ޝަމްސުގެ ފުރަތަމަ އާޔަތުން ސޫރަތުގެ ނިޔަލަށް އެއްގޮތް އާޔަތްތައް ވަކިކޮށް، ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ކިޔެވުމުން. ސޫރަތު ޝަމްސުގެ ފުރަތަމަ އާޔަތުން ސޫރަތުގެ ނިޔަލަށް ކޮންމެ އާޔަތަކުން ސުވާލު ކުރިޔަސް، ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ރަނގަޅަށް ކިޔަވަން ތިކުދިންނަށް އެނގުމުން، މި ފިލާވަޅަކީ ތި ހުރިހާ ކުދިންނަށް ވެސް ކާމިޔާބު ފިލާވަޅެއް ކަމުގަ އޭރުން ވެގެން ދާނެ. މިހާރު ތިކުދިން ތި ފެންނަ ސްލައިޑުން ފެނިގެން ތި ދަނީ ސޫރަތު ޝަމްސްގެ އާންމު މައުލޫމާތުކޮޅެއް. ސޫރަތު ޝަމްސް ބާވާލެއްވުނީ މައްކާގަ. މި ސޫރަތުގަ ވަނީ 15 އާޔަތް. މީ ކީރިތި ޤުރުއާނުގެ 91 ވަނަ ސޫރަތް. މިއަދުގެ ފިލާވަޅު ގޮތުގަ ކަނޑައެޅިފަ ތިކުދިންނަށް މިއޮތީ ސޫރަތު ޝަމްސްގެ އެއްވަނަ އާޔަތުން 15 ވަނަ އާޔަތަށް. މިހާރު މިއޮތީ ތިކުދިން މިއަދުގެ ކިޔަވާ ފިލާވަޅު ކަމުގަވާ ސޫރަތު ޝަމްސް ސޫރަތް ކިޔަވާލާ ގަޑި ޖެހިފަ. ހުރިހާ ކުދިން ވެސް ވާނެ ސޯގެ ފަހަތުން މި ސޫރަތް ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއެހުމަށް ފަހުގަ ކިޔަވާލަން. ހުރިހާ ކުދިން ވެސް ތައްޔާރުވެ. بسم الله الرحمن الرحيم. والشمس وضحاها، والقمر إذا تلاها، والنهار إذا جلاها، والليل إذا يغشاها، والسماء وما بناها، والأرض وما طحاها، ونفس وما سواها، فألهمها فجورها وتقواها. قد أفلح من زكاها، وقد خاب من دساها. كذبت ثمود بطغواها، إذ انبعث أشقاها، فقال لهم رسول الله ناقة الله وسقياها فكذبوه فعقروها فدمدم عليهم ربهم بذنبهم فسواها ولا يخاف عقباها. މިއަދުގެ ފިލާވަޅަކީ ހިތްދަސްކުރާ ފިލާވަޅެއް ކަމުގަ ވާތީވެ، ގިނަގިނައިން މި ފިލާވަޅު އަޑުއެހުމާ ކިޔުމަކީ ހިތްދަސްކުރުމަށް ލިބޭ ވަރަށް ބޮޑު ފަސޭހައަކަށް ތިކުދިންނަށް ވެގެން ދާނެ ކަމަކަށް ވާތީވެ. ހިނގަމާ އަދި އެއްފަހަރު ސޯގެ އަޑުދަށުން ތި ހުރިހާ ކުދިން މިއަދުގެ ފިލާވަޅު ކިޔަވާލަމާ ދޯ. بسم الله الرحمن الرحيم. والشمس وضحاها. والقمر إذا تلاها. والنهار إذا جلاها. والليل إذا يغشاها. والسماء وما بناها. والأرض وما طحاها. ونفس وما سواها. فألهمها فجورها وتقواها. قد أفلح من زكاها وقد خاب من دساها. كذبت ثمود بطغواها. إذ انبعث أشقاها فقال لهم رسول الله، فقال لهم رسول الله ناقة الله وسقياها. فكذبوه فعقروها فدمدم عليهم ربهم بذنبهم فسواها ولا يخاف عقباها. މިހިސާބު މިހާރު ސޯ މި ގެނެސްދެނީ މިއަދު ތިކުދިން ކިޔެވި ފިލާވަޅުގެ ދިވެހި ތަރުޖަމާ. ސޫރަތު ޝަމްސްގެ އެއްވަނަ އާޔަތުން 15 ވަނަ އާޔަތުގެ ނިޔަލަށް. بسم الله الرحمن الرحيم. ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. والشمس وضحاها. އިރާއި އޭގެ އަލިކަން ގަންދެއްވަމެ. والقمر إذا تلاها. އަދި ހަނދު އޭގެ ފަހަތުން ދާ ހިނދު ހަނދު ގަންދެއްވަމެ. والنهار إذا جلاها. އަދި ދުވާލު އެ އިރު ފާޅުކޮށްފި ހިނދު އެ ދުވާލު ގަންދެއްވަމެ. والليل إذا يغشاها. އަދި ރޭގަނޑު އެ އިރު ނިވާކުރާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމެ. والسماء وما بناها. އަދި އުޑާއި އެ އުޑު ބިނާކުރެއްވި ކަލާނގެ ގަންދެއްވަމެ. والأرض وما طحاها. އަދި ބިމާއި އެ ބިން ފެތުރުއްވި ކަލާނގެ ގަންދެއްވަމެ. ونفس وما سواها. އަދި ނަފްސާއި އެ ނަފްސު ފުރިހަމަ ކުރެއްވި ކަލާނގެ ގަންދެއްވަމޭ. فألهمها فجورها وتقواها. ފަހެ އެކަލާނގެ އެ ނަފްސަށް ގެއްލުން ހުރި ނުބައިގޮތާ ފައިދާ ހުރި ހެޔޮގޮތް އެނގުމުގެ ވިސްނުން ދެއްވިއޭ. قد أفلح من زكاها. އެ ނަފްސު ޠާހިރު ކޮށްފި މީހާ ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. وقد خاب من دساها. އަދި އެ ނަފްސަށް އުނިކަން ދީފި މީހާ ނާކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. كذبت ثمود بطغواها. ސަމޫދު ބާގާގެ މީހުން އެއުރެންގެ އަނިޔާވެރިކަމުން އެއުރެންގެ ނަބިއްޔާ ދޮގު ކުރުވުއޭ. إذ انبعث أشقاها. އެއުރެންކުރެ އެންމެ އަބާއްޖަވެރި މީހާ ޖަމަލު މެރުމަށް އަވަސްވެގަން ހިނދޭ. فقال لهم رسول الله ناقة الله وسقياها. ފަހެ އެއުރެންނަށް ﷲގެ ރަސޫލާ އެބަހީ ޞާލިޙުގެފާނު ވިދާޅުވިއޭ، ﷲގެ ޖަމަލަށާ އޭގެ ބުއިމަށް ރައްކާތެރިވާށޭ. فكذبوه فعقروها فدمدم عليهم ربهم بذنبهم فسواها. ފަހެ އެއުރެން އެކަލާނގެފާނުގެ ބަސްފުޅު ދޮގު ކުޅަވޫއެ. ދެން އެއުރެން އެ ޖަމަލު މަރާލޫއެ. ފަހެ އެއުރެންގެ ފާފައިގެ ސަބަބުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ޢަޒާބު ފޮނުއްވިއެ. އަދި އެއުރެން އެންމެން އެ ޢަޒާބުގާ ހަމަހަމަ ކުރެއްވިއެ. ولا يخاف عقباها. އަދި އެ ޢަޒާބުގެ ނަތީޖާ މެދު އެކަލާނގެ ބިރުވަތިވޮޑިގެންވޭ. ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅުގެ ދިވެހި ތަރުޖަމާވެސް އަޑުއިވިގެން ހިނގައްޖެއެއްނު ދޯ؟ މިއަދުގެ ފިލާވަޅަކީ ހިތްދަސްކުރާ ފިލާވަޅެއް ކަމުގަ ވާތީވެ ގިނަގިނައިން މި ފިލާވަޅު އަޑުއެހުމާ ކިޔުމަކީ ހިތްދަސްކުރުމަށް ލިބޭ ވަރަށް ބޮޑު ފަސޭހައަކަށް ތިކުދިންނަށް ވެގެން ދާނެ ކަމަކަށް ވާތީވެ. ހިނގަމާ އަދި އެއްފަހަރު ސޯގެ އަޑުދަށުން ތި ހުރިހާ ކުދިން މިއަދުގެ ފިލާވަޅު ކިޔަވާލަމާ ދޯ؟ بسم الله الرحمن الرحيم. والشمس وضحاها. والقمر إذا تلاها. والنهار إذا جلاها. والليل إذا يغشاها. والسماء وما بناها. والأرض وما طحاها. ونفس وما سواها. فألهمها فجورها وتقواها. قد أفلح من زكاها وقد خاب من دساها. كذبت ثمود بطغواها. إذ انبعث أشقاها فقال لهم رسول الله، فقال لهم رسول الله ناقة الله وسقياها. فكذبوه فعقروها فدمدم عليهم ربهم بذنبهم فسواها. ولا يخاف عقباها. ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. މިހާރު މިއޮތީ މިއަދު ދެންމެ ތިކުދިން ކިޔަވާލި ފިލާވަޅުގަ ހިމެނޭ ކިޔަން އުނދަގޫ ކަލިމަތައް ކިޔާ ވަގުތުކޮޅު އާއްސަ. ހުރިހާ ކުދިން ވެސް މި އުނދަގޫ ކަލިމަތައް ސޯ ކިޔަވާއިރު ތިކުދިން ޖެހޭނެ ސޯއާއެކުގަ ބައިވެރިވެލަން. އަދި ސޯގެ ފަހަތުން ތިކުދިން ޖެހޭނެ ވަރަށް ފަރުވާތެރިކަމާއެކު އެ ލަފްޒުތައް ކިޔާލަން. ثمود بطغواها. ثمود بطغواها. إذ انبعث. إذ انبعث. فكذبوه. فكذبوه. بذنبهم فسواها. بذنبهم فسواها. كذبت ثمود. كذبت ثمود. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅުގެ މަސައްކަތަށް ގަޑިއާ ހިސާބަށް އާދެވިފަ. ތިކުދިން ކުރަންޖެހޭ މަސައްކަތަކީ ތިރީގަވާ އާޔަތްތަކުގެ ތެރެއިން މަދުވާ އާޔަތްތައް ލިޔަންވީ. ޓޭބަލްގަ ތިކުދިންނަށް ފެނޭ ލިޔެފަ ހުރި އާޔަތްތަކެއް އަދި ހުސްކޮށް ހުންނަ ގޮޅިތަކެއް. އެ ހުސްކޮށް ހުންނަ ގޮޅިތަކުގަ ހުންނަންޖެހޭ އާޔަތްތައް ތިކުދިން މި ޓޭބަލް ހުރި ގޮތުން ކުޑަފޮތަށް ނަގާފަ ލިޔެލަދޭންވާނެ. އިނގޭ؟ މިހާރު ފުރަތަމަ މިއޮތީ والليل إذا يغشاها. ދެން އެއާ ވިދިގެން އޮންނަ ދެ އާޔަތް މިގޮޅީގަ ލިޔެލަދޭންވީ. ونفس وما سواها. ދެން މިގޮޅީގަ އޮންނަންޖެހޭ އާޔަތް ހޯދާފަ މިގޮޅީ ލިޔެލަދޭންވީ. قد أفلح من زكاها وقد خاب من دساها. ދެން މިގޮޅީގަ އޮންނަންޖެހޭ އާޔަތް އެގޮޅީގަ ވެސް ލިޔެލާފަ ތިކުދިން މި މަސައްކަތް ނިންމާފަ ސޯއަށް ދައްކާލަދޭންވާނެ. އިނގޭ؟ ތިކުދިން ކުރާ މިއަދުގެ ދެވަނަ މަސައްކަތަކީ، ތިރީގަ އެވާ ގޮޅީގަ އެ ލިޔެފަ ހުރި ހުރިހާ ކަލިމަތަކެއް ހަމަ މިގޮތަށް ޓޭބަލްއެއްގެ ތެރޭގަ ތިކުދިން ކުޑަފޮތަށް ނަގާފަ، މި ބަސްތައް އެ ގޮޅިތަކަށް ރީތިކޮށް ފަރުވާތެރިކަމާއެކު ލިޔެލަދޭންވީ. ތި ހުރިހާ ކުދިން ވެސް މި ލަފްޒުތައް ލިޔާއިރުގަ ވަރަށް ބޮޑަށް ފަރުވާތެރިވާން ޖެހޭނެ އަކުރުތަކާ އަދި އެ އަކުރުގަ އޮންނަ ނުކުތާޔާ އަދި ފިލިތަކަށް. އިނގޭ؟ ސަބަބަކީ މީ ޤުރުއާން ވީމަ، މި އެންމެ އަކުރެއްވެސް އަދި ނުކުތާއެއްވެސް އުނިވެއްޖިއްޔާމު، އެއީ ފާފަ ލިބޭނެ ކަމަކަށް ވާތީ ތި ހުރިހާ ކުދިން ޖެހޭނެ މިކަން ވަރަށް ބޮޑަށް ރައްކާތެރިވާން. އިނގޭ؟ އެހެން ތިކުދިން ލިޔެލަން ޖެހޭ އެބަ ނުވަ ބަހެއް. އެއީ، إذا جلاها، بطغواها، فكذبوه، ناقة الله، ربهم بذنبهم، وما بناها، وقد خاب، ولا يخاف، إذا يغشاها. ތި ހުރިހާ ކުދިން ވެސް މިއަދުގެ ފިލާވަޅުގަ ހިމެނޭ ދެ މަސައްކަތް ވެސް ނިންމާލާފަ، ސޯއަށް މި ހަފްތާގެ ދެން އެންމެ އަވަހަށް އޮންނަ ޤުރުއާން ގަޑީގަ ޖެހޭނެ ފިލާވަޅު ދައްކާލަދޭން. އިނގޭ؟ ސޯ އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މި މަސައްކަތް ނިންމާނެ ކަމަށް. މިހާ ހިސާބުން މިއޮތީ މިއަދު ފިލާވަޅު ނިމުމަކާ ހިސާބަށް އާދެވިފަ. ތި ހުރިހާ ކުދިން ވެސް މިއަދު ފިލާވަޅުގަ ސޯ ދެއްވި ނަސޭހަތާ އަދި ކިޔުއްވި ހުރިހާ ބައިތަކެއް ވަރަށް ރަނގަޅަށް ގޭގަ ފަރިތަކޮށްލަދޭން ވާނެ. އަދި ހަމަ އެއާއެކުގަ ތިކުދިން ހަވާލު ކުރެވިފަވާ ދެ މަސައްކަތް ތިކުދިންގެ ކުޑަފޮތުގަ ނިންމާފަ، މިއަންނަ ހަފްތާ ސޯއަށް އެ ފިލާވަޅު ތިކުދިން ދައްކާލަދޭން ވާނެ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. السلام عليكم ورحمة الله وبركاته. DPS Teleclass.